안녕하세요. 잠들기 전 듣는 역사 이야기 꿈꾸는 사관입니다. 창밖에는 짙은 어둠이 내려앉고 세상의 모든 소리가 잦아들었습니다. 소란스러웠던 마음의 물결도 이제는 잔잔해질 시간입니다. 가장 편안한 자세로 눈을 감고 저와 함께 시간의 강을 건너 먼 과거의 밤으로 천천히 걸어가 보겠습니다. 지난 시간 우리는 1504년 겨울부터 1506년 여름까지 연산군이 걸어간 복수의 여정을 함께 따라갔습니다. 어머니, 패비, 윤 씨의 피 묻은 적삼을 마주한 뒤 그는 더 이상 참지 않기로 결심했습니다. 갑자사화라 불리는 것엔 바람이 조정을 휩쓸었고 어머니를 폐위시키고 죽음으로 내몰았던 이들은 모두 처절한 대가를 치렀습니다. 마침내 어머니는 제헌왕후라는 이름을 되찾았습니다. 하지만 모든 복수를 마친 뒤 왕의 가슴 속에 남은 것은 승리의 기쁨이 아니었습니다. 채워지지 않는 깊은 공허함이었습니다. 1506년 늦어른 밤 왕은 후원 연못께 홀로 서서 달그림자를 바라보고 있었습니다. 오늘 우리가 함께 걸어갈 길은 그 고요한 밤에서 시작됩니다. 복수를 마친 한 왕이 마침내 맞이하게 될 운명의 순간, 그리고 더 이상 왕이 아닌 한 사람으로 돌아가는 마지막 여정입니다. 달빛이 고요히 내려앉는 창덕궁의 밤으로 함께 걸어가 보겠습니다. 1506년 늦어름의 밤이었습니다. 창덕궁 후원에는 느릿한 바람만이 흐르고 있었습니다. 하늘에는 옅은 구름이 비단처럼 펼쳐져 있었고 그 사이로 새으며드는 달빛이 연못 위에 고요히 내려앉았습니다. 연못과 물결은 거의 움직이지 않았습니다. 달그림자만이 잔잔히 떨리며 밤의 숨결을 보여주고 있었습니다. 나무 잎은 힘없이 늘어져 있었고 매미 소리마저 멀리서 희미하게 들려올 뿐이었습니다. 갑자년의 겨울을 지나 모든 복수가 끝난 뒤에 궁궐이었습니다. 어머니를 괴롭혔던 이들은 이미 자취를 감추었고 잊힌 이름들은 다시 끌려나와 단죄되었습니다. 패비라는 이름은 지워지고 제헌왕후라는 새로운 시호가 올려졌습니다. 왕은 마침내 모든 일을 마무리했다고 느꼈습니다. 하지만 마음속은 이상하리만치 비어 있었습니다. 오래도록 가슴을 짓누르던 돌덩이는 사라졌지만 그 자리에 남은 것은 알 수 없는 허무함이었습니다. 복수의 날들을 지나온 궁궐은 겉으로는 예전과 다르지 않아 보였습니다. 아침이면 종각에 북이 울리고 신하들은 정해진 시각에 정학으로 모여들었습니다. 하지만 사람들의 발걸음은 가벼워지지 않았고 목소리는 점점 더 낮아져 갔습니다. 누군가는 웃음을 삼켰고 누군가는 한숨을 속으로 감추었습니다. 말은 줄어들었고 눈길은 서로를 피했습니다. 왕 앞에 선 신하들은 머리를 깊이 숙인 채 필요한 말만 조심스럽게 골라 올렸습니다. 왕은 그 모습을 매일 바라보았습니다. 높은 옥좌에 앉은 몸은 예전과 같았지만 그 옥좌를 바라보는 세상의 시선은 조금씩, 아주 조금씩 달라지고 있었습니다. 밤이 되면 왕은 다시 후원으로 걸음을 옮겼습니다. 사람들의 시선이 닿지 않는 곳, 연못과 나무와 달빛만이 함께하는 자리였습니다. 그곳에서 그는 긴 숨을 내쉬며 조용히 지난 시간을 되짚어 보았습니다.
어린 시절의 웃음소리와 창덕궁 뜰에서 뛰놀던 작은 발자국들, 어머니 품의 따뜻한 온기와 그 품을 잃어버리던 날의 찬 공기가 한꺼번에 밀려와 마음을 스쳐갔습니다. 왕위에 올랐을 때 느꼈던 두려움, 무오년의 바람 속에서 꾹꾹 눌러 삼켰던 분노, 갑자년의 겨울밤 피어올랐던 결심이 이제는 모두 먼 물결처럼 멀어져 가고 있었습니다. 연못 위의 달빛은 조용히 흔들렸습니다. 그 빛을 바라보는 왕의 눈동자도 알 수 없는 피로가 서려 있었습니다. 더 이상 되돌릴 수 없는 강을 건너왔다는 사실이 서서히, 그러나 분명하게 가슴을 두드리고 있었습니다. 궁궐의 기와지붕 위로 늦어름의 바람이 천천히 흘러갔습니다. 높은 담장 너머 도성의 골목마다 작은 등불들이 하나둘 켜지고 있었습니다. 평범한 사람들의 밤은 소소한 일상 속에서 흘러가고 있었지만 왕의 밤은 점점 더 깊고 고요해지고 있었습니다. 복수는 끝났지만 평온은 끝내 찾아오지 않았습니다. 묵직한 침묵만이 궁궐을 감싸 안고 있었고 그 침묵 속에서 왕은 홀로 서 있었습니다. 이 늦어름의 고요한 밤 이후 조선의 시간은 또 다른 방향으로 움직이기 시작했습니다. 아직 아무도 소리내어 말하지 못했지만 보이지 않는 균열은 이미 곳곳에서 번지고 있었습니다. 달빛은 그 모든 것을 지켜보며 창덕궁의 마당 위에 은은히 내려앉았습니다. 한 시대가 사그라들기 직전에 마지막 숨결과도 같은 밤이 아무 말 없이 조용히 깊어가고 있었습니다. 1506년 가을이 찾아왔습니다. 창덕궁의 단풍 나뭇잎은 붉게 물들어 가고 있었습니다. 바람이 불 때마다 나뭇잎들이 하나둘 떨어져 내렸고 마당에는 낙엽이 소리 없이 쌓여갔습니다. 하늘은 높고 맑았지만 궁궐을 감싸는 공기는 점점 더 무겁게 가라앉고 있었습니다. 갑자년의 것엔 바람이 지나간 지 2년이 흘렸습니다. 그 바람은 이미 멈춘 지 오래였습니다. 조정에는 다시 평온이 찾아온 것처럼 보였습니다. 하지만 그것은 고요가 아니라 침묵이었습니다. 두려움이 만들어낸 무거운 정적이었습니다. 왕은 여전히 높은 옥좌에 앉아 나라시를 돌보았습니다. 아침이면 정각으로 나아가 신하들을 맞이했고 보고를 듣고 결정을 내렸습니다. 겉으로 보기에는 모든 것이 제자리를 지키고 있는 것 같았습니다. 하지만 무언가 달라지고 있었습니다. 아주 천천히 눈에 보이지 않게 조금씩 변화가 일어나고 있었습니다. 신하들의 눈빛이 예전과 같지 않았습니다. 왕 앞에 서면 여전히 고개를 깊이 숙였지만 그 속에 담긴 마음은 점점 멀어지고 있었습니다. 존경이 아닌 두려움으로, 충성이 아닌 복종으로 채워진 시선들이었습니다. 조회가 끝나면 신하들은 빠르게 흩어졌습니다. 예전처럼 전각 앞에 모여 서로 이야기를 나누는 일도 사라졌습니다. 각자의 자리로 돌아가 문을 닫고 입을 다물고 조용히 하루를 보냈습니다. 왕은 점점 더 깊은 고독 속으로 빠져들었습니다. 복수를 마치고 나면 찾아올 줄 알았던 평화는 없었습니다. 대신 그 빈자리를 채운 것은 끝없는 불안과 허기였습니다. 왕은 그 허기를 달래기 위해 연회를 열었습니다.
밤마다 궁궐에서는 화려한 음악 소리가 울려 퍼졌습니다. 전국의 아름다운 여인들이 궁으로 불려왔고 술잔은 말을 새가 없었습니다. 비단 옷자락이 춤을 추고 악공들의 피리 소리가 밤하늘을 수놓았습니다. 하지만 그 화려함 속에서도 왕의 눈빛은 공허했습니다. 아무리 많은 사람이 곁에 있어도 왕은 철저히 혼자였습니다. 웃음소리가 커질수록 마음속의 적막은 더 깊어졌습니다. 왕의 곁에는 진심으로 그를 걱정하는 사람이 아무도 없었습니다. 모두가 왕의 눈치를 살피며 듣기 좋은 말만 속삭일 뿐이었습니다. 왕은 알고 있었습니다. 저들의 미소가 가면이라는 것을, 저들의 충성이 두려움에서 나온다는 것을 알고 있었습니다. 그래서 더욱 외로웠고 그 외로움을 잊기 위해 다시 술잔을 들었습니다. 궁궐 밖 세상의 소리는 담장 너머로 철저히 차단되었습니다. 백성들의 삶은 점점 더 고단해져 갔습니다. 연일 계속되는 연회와 사냥을 위해 많은 세금이 거쳤고 백성들의 마음은 소리 없이 무거워져 갔습니다. 하지만 그 탄식 소리는 높은 궁궐 담장을 넘지 못했습니다. 왕의 귀에는 오직 아첨하는 간신들의 달콤한 목소리와 흥겨운 노랫가락만이 들려올 뿐이었습니다. 가을이 깊어갈수록 궁궐 안에는 보이지 않는 균열이 생겨나기 시작했습니다. 신하들 사이에서 은밀한 눈빛이 오갔습니다. 낮에는 왕 앞에서 머리를 조아리던 이들이 밤이 되면 깊은 한숨을 내쉬었습니다. 그들은 서로의 생각을 입 밖으로 내지 않았지만 공기 중에 떠도는 불안함을 본능적으로 느끼고 있었습니다. 이대로는 안 된다는 위기감이 마치 가을 안개처럼 조용히 조정에 스며들고 있었습니다. 박원종이라는 인물이 있었습니다. 그는 왕의 인척이자 고위 관료였습니다. 누구보다 왕을 가까이에서 지켜보았던 그는 왕이 변해가는 모습을 안타깝게 바라보았습니다. 성희안이라는 또 다른 신하도 있었습니다. 그는 조용히 때를 기다리며 무너져가는 나라를 걱정하고 있었습니다. 이들은 서로 약속이나 한 듯 은밀하게 마음을 모으기 시작했습니다. 하지만 그것은 아주 조심스러운 움직임이었습니다. 그들은 깊은 밤 사람들의 눈을 피해 조용히 만났고 말보다는 눈빛으로 뜻을 나누었습니다. 왕은 이러한 변화를 전혀 눈치채지 못했습니다. 자신의 권력이 영원할 것이라 믿었습니다. 공포로 다스리는 침묵이 곧 평화라고 착각했습니다. 신하들이 두려워하며 복종하는 모습을 보며 모든 것이 자신의 뜻대로 돌아가고 있다고 생각했습니다. 어느 날 오후 왕은 후원을 거닐다가 붉게 물든 단풍나무 아래에 멈춰 섰습니다. 바람이 불자 낙엽이 우수수 떨어져 내렸습니다. 왕은 떨어지는 낙엽을 손으로 받으며 생각에 잠겼습니다. 화려하게 피어났던 나뭇 잎이들이 결국은 땅으로 떨어져 흙으로 돌아가는 모습이 마치 자신의 운명처럼 느껴졌을지도 모릅니다. 하지만 왕은 그 불길한 생각을 애써 지워버렸습니다. 1506년의 가을밤은 유난히 길었습니다. 궁궐의 등불은 밤새 꺼지지 않았습니다. 왕은 잠을 이루지 못하고 뒤척였습니다. 눈을 감으면 어머니의 얼굴이 떠올랐고 귀를 막으면 백성들의 탄식 소리가 들리는 듯 했습니다. 왕은 침전을 나와 텅 빈 대청마루에 앉았습니다.
차가운 밤 공기가 옷깃을 파고들었습니다. 하늘에는 별들이 총총히 박혀 있었지만 왕에게는 그 별빛마저 차갑게 느껴졌습니다. 가장 높은 곳에 있었지만 가장 낮은 곳의 소리를 듣지 못했습니다. 가장 많은 것을 가졌지만 가장 소중한 사람들의 마음을 잃어버렸습니다. 왕은 거대한 궁궐 안에 갇힌 고독한 사람이 되어가고 있었습니다. 그 시각 도성 밖 어느 조용한 집에서는 몇몇 사람들이 모여 촛불을 켜고 있었습니다. 그들의 표정은 비장했고 목소리는 낮았습니다. 그들은 더 이상 기다릴 수 없다고 이야기했습니다. 나라를 위해 그리고 백성들을 위해 결단을 내려야 할 때가 왔음을 직감하고 있었습니다. 바람이 창호지 문을 덜컹거리게 만들었습니다. 촛불이 위태롭게 흔들렸습니다. 왕은 그 흔들리는 불빛을 보며 자신의 운명도 바람 앞에 등불처럼 위태롭다는 것을 어렴풋이 느끼고 있었을지도 모릅니다. 하지만 그는 그 불길함을 인정하고 싶지 않았습니다. 내일도 모레도 자신이 이 나라의 왕으로 군림할 것이라 믿고 싶었습니다. 그러나 계절이 바뀌듯 사람의 마음도 변하는 법입니다. 한번 돌아선 마음은 다시 되돌리기 힘든 법입니다. 왕을 향한 충심은 이미 식어버렸고 그 빈자리는 새로운 희망을 향한 열망으로 채워지고 있었습니다. 궁궐의 담장은 높았지만 변화의 바람을 막을 수는 없었습니다. 그 바람은 아주 미세한 틈을 타고 궁궐 안으로 왕의 침전 깊숙한 곳으로 스며들고 있었습니다. 가을밤의 서늘한 기운이 왕의 어깨를 감쌌습니다. 왕은 몸을 떨며 옷깃을 여미었습니다. 다가오는 겨울은 그 어느 때보다 춥고 혹독할 것이라는 예감이 들었습니다. 그렇게 1506년의 가을은 깊어가고 있었습니다. 왕은 홀로 옥좌에 앉아 있었고 세상은 조용히 그를 떠날 준비를 하고 있었습니다. 멀어져 가는 마음들을 붙잡기에는 이미 너무 늦어버린 밤이었습니다. 1506년 늦가을 궁궐의 시간은 더욱 무겁게 흘러가고 있었습니다. 창덕궁의 나뭇잎이들은 거의 다 떨어지고 앙상한 가지만이 하늘을 향해 뻗어 있었습니다. 바람은 한층 차가워졌고 마당에는 낙엽 대신 잔잔한 먼지만이 일어날 뿐이었습니다. 계절은 조용히 겨울을 향해 걸어가고 있었습니다. 그러나 왕의 마음속 계절은 이미 한참 전에 겨울을 맞이하고 있었습니다. 아침 조회에 나아가는 발걸음은 여전히 단단해 보였습니다. 골룡포 자락은 예전처럼 웅장하게 흘러내렸고 옥좌는 변함없이 높은 자리에 놓여 있었습니다. 하지만 그 앞에 선 사람들의 마음은 예전과 달랐습니다. 신하들은 왕의 눈을 피했습니다. 대답은 점점 짧아졌고 목소리는 점점 낮아졌습니다. 아무도 먼저 입을 열지 않았고 왕이 묻는 말에만 형식적인 대답을 올렸습니다. 조정의 논의는 날카로움을 잃어가고 있었습니다. 예전에는 왕을 향해 거침없이 의견을 올리던 자들이 있었습니다. 잘못된 길을 가려 하면 막아서던 이들도 있었습니다. 하지만 지금은 그들의 자리가 비어 있었습니다. 어떤 이는 이미 세상을 떠났고 어떤 이는 입을 다물었습니다. 왕은 그 침묵을 견디기 힘들어 했습니다.
조회가 끝나고 모두가 물러간 뒤 넓은 전각 안에는 왕 혼자만이 남았습니다. 적막한 공간에 홀로 앉아 있노라면 자신이 비어있는 껍데기처럼 느껴질 때가 많았습니다. 왕이라는 이름은 여전히 무겁게 어깨를 눌렀지만 그 안을 지탱해 줄 사람들은 점점 사라지고 있었습니다. 그래서 왕은 점점 더 연회와 놀이에 기대었습니다. 밤이 되면 정악마다 등불이 환하게 켜졌습니다. 악공들의 손끝에서는 끊임없이 음악이 흘러나왔고 무희들의 옷자락은 화려하게 빛났습니다. 술은 끝없이 채워졌고 웃음소리는 새벽까지 이어졌습니다. 그러나 그 소란 속에서 왕의 마음은 점점 더 멀어져 갔습니다. 들리지 않아야 할 목소리들이 자꾸만 귀를 스쳤습니다. 궁궐 담장 너머에서 흘러들어오는 백성들의 한숨, 조용히 모여 앉아 나라의 내일을 걱정하는 신하들의 목소리가 없는 자리가 느껴졌습니다. 왕은 가끔 아무 말 없이 술잔만 들고 있을 때가 많았습니다. 주변에서는 여전히 떠들썩한 웃음이 오갔지만 그 웃음의 결은 왕의 마음에 닿지 않았습니다. 그와 눈을 마주치지 않으려 애쓰는 시선들, 억지로 지은 미소들 속에서 왕은 자신이 점점 투명해지고 있다고 느꼈습니다. 신하들 사이에서는 이미 또 다른 움직임이 시작되고 있었습니다. 박원종과 성희안, 유순정 같은 이들은 밤이 깊어질수록 더 바빠졌습니다. 환한 연회가 이어지는 시간, 그들은 조용한 방 한켠에 모여 앉았습니다. 창호 밖으로 달빛이 새우며 들고 작은 촛불이 희미하게 흔들리는 가운데 그들은 낮에는 감히 입 밖으로 꺼내지 못한 말을 나누기 시작했습니다. 나라의 기틀이 흔들리고 있었습니다. 백성들의 삶이 점점 더 무거워지고 있었습니다. 왕의 마음이 이미 먼 곳을 헤매고 있다는 사실을 누구보다 가까이에서 지켜본 이들일수록 더 큰 두려움과 책임감을 느끼고 있었습니다. 그들은 한 사람의 왕을 버리기로 결심한 것이 아니었습니다. 무너져가는 나라를 어떻게든 붙잡아 보려는 마지막 시도를 준비하고 있었습니다. 그러나 그 준비의 끝이 한 시대의 막을 내리는 일이라는 것을 잘 알고 있었습니다. 그 시간 왕은 또 다른 방식으로 밤을 보내고 있었습니다. 연회가 끝난 뒤 혹은 사람들의 소란이 더 이상 마음을 채우지 못하는 밤이면 왕은 조용히 어머니의 사당을 찾았습니다. 제헌왕후의 위패가 모셔진 그곳은 늘 한결같이 고요했습니다. 향 냄새가 은은하게 남아 있었고 희미한 촛불이 잔잔히 흔들리고 있었습니다. 왕은 그 앞에 홀로 앉아 있었습니다. 누구에게도 털어놓지 못한 마음을 그곳에서만은 조금 내려놓을 수 있었습니다. 옥좌 위에서는 입 밖으로 꺼낼 수 없었던 후회와 두려움, 공허와 피로가 그 조용한 자리에서는 비로소 모습을 드러냈습니다. 하지만 사당은 대답을 해주지 않았습니다. 위패는 말이 없었고 촛불은 그저 타들어갈 뿐이었습니다. 왕은 점점 더 깊은 침묵 속에 갇혀갔습니다. 측근들마저 하나둘 마음을 돌리고 있었습니다. 임사홍처럼 왕의 곁을 지키던 이들도 점점 왕과 거리를 두기 시작했습니다. 왕이 부르면 달려왔지만 예전처럼 진심 어린 충언을 올리지는 않았습니다. 그들도 알고 있었습니다. 왕이 듣고 싶어 하는 말과 들어야 하는 말이 다르다는 것을.
그리고 이제는 아무리 말해도 왕이 바뀌지 않을 것이라는 사실을 말입니다. 왕의 주변에는 점점 더 공허한 메아리만이 남았습니다. 자신이 던진 말이 벽에 부딪혀 되돌아올 뿐 진정으로 마음을 나눌 수 있는 대화는 사라졌습니다. 11월이 되자 날씨는 더욱 추워졌습니다. 궁궐의 연못은 완전히 얼어붙었고 처마 끝에는 긴 고드름이 매달렸습니다. 바람은 뼈를 내는 듯 차갑게 불어왔습니다. 하지만 왕의 마음속 추위는 겨울 바람보다 더 매서웠습니다. 밤이 되면 왕은 홀로 침전에 앉아 창밖을 바라보았습니다. 어둠 속에서 궁궐의 담장만이 희미하게 보였습니다. 저 담장 너머에는 어떤 세상이 펼쳐져 있을까? 백성들은 자신을 어떻게 생각하고 있을까? 그런 생각들이 머릿속을 스쳐 지나갔습니다. 하지만 왕은 담장 밖으로 나가지 않았습니다. 아니, 나갈 수 없었습니다. 이미 스스로를 궁궐 안에 가두어 버린 지 오래였습니다. 백성들의 목소리는 담장에 막혀 들리지 않았고 세상의 변화도 왕의 눈에는 보이지 않았습니다. 어느 날 밤, 왕은 꿈을 꾸었습니다. 어린 시절 어머니의 품에 안겨 있는 꿈이었습니다. 따뜻한 손길이 머리를 쓰다듬어 주었고 부드러운 목소리가 자장가를 불러주었습니다. 왕은 그 품 안에서 편안하게 잠들었습니다. 하지만 꿈에서 깨어나자 현실이 밀려왔습니다. 차가운 침전, 텅 빈 방, 혼자 남은 자신. 왕은 한동안 움직이지 못하고 누워 있었습니다. 꿈속의 따뜻함이 너무나 그리웠지만 다시는 돌아갈 수 없는 곳이었습니다. 시간은 조용히 흘러갔습니다. 궁궐 밖에서는 변화의 바람이 점점 더 거세게 불어오고 있었습니다. 하지만 왕은 여전히 그 바람을 느끼지 못했습니다. 높은 담장 안에서 두터운 벽 뒤에서 왕은 다가오는 운명을 알지 못한 채 하루하루를 보내고 있었습니다. 등 뒤로 다가오는 그림자들을 멀어져 가는 마음들을 왕은 끝내 돌아보지 못했습니다. 아니, 돌아보고 싶지 않았는지도 모릅니다. 진실을 마주하는 것이 두려웠는지도 모릅니다. 그렇게 1506년의 늦가을은 깊어갔습니다. 왕은 점점 더 고립되어 갔고 세상은 조용히 새로운 시작을 준비하고 있었습니다. 마지막 순간이 다가오고 있었지만 왕만이 그 사실을 모른 채 홀로 서 있었습니다. 흔들리는 왕좌 위의 외로움은 깊어져만 갔습니다. 등 돌리는 그림자들 사이에서 왕은 여전히 높은 자리에 앉아 있었지만 그 자리를 떠나는 마음들을 붙잡기에는 이미 너무 늦은 계절이 되어버리고 있었습니다. 1506년 9월 2일 운명이 문을 두드린 그 밤이었습니다. 창덕궁의 하늘에는 구름이 천천히 흘러가고 있었습니다. 달빛은 구름 사이로 스며들어 궁궐을 은은하게 비추고 있었습니다. 바람은 잠잠했고 모든 것이 고요했습니다. 평범한 가을밤처럼 보였지만 공기 중에는 묘한 긴장감이 감돌고 있었습니다. 왕은 침전에서 잠을 이루지 못하고 있었습니다. 며칠 전부터 마음을 짓누르던 불안감이 이날따라 더욱 크게 느껴졌습니다. 창밖을 바라보다가 다시 눈을 감았다가 떴습니다. 설명할 수 없는 무거움이 가슴을 짓눌렀습니다. 그 무렵 궁궐 밖
어둠 속에서는 조용한 움직임이 시작되고 있었습니다. 박원종과 성희안, 유순정을 비롯한 신하들이 은밀히 사람들을 모았습니다. 그들의 발걸음은 조심스러웠고 목소리는 낮았습니다. 하지만 그 눈빛만은 단단했습니다. 오랜 시간 마음속에서 키워온 결심을 마침내 실행에 옮기는 순간이었습니다. 자정을 넘긴 시각, 창덕궁 주변에 사람들의 기척이 느껴지기 시작했습니다. 무장한 이들이 하나둘 궁궐을 향해 모여들었습니다. 하지만 그들의 움직임은 소란스럽지 않았습니다. 마치 오래전부터 연습해온 것처럼 모든 것이 조용하고 질서 있게 진행되었습니다. 궁궐을 지키던 군사들은 저항하지 않았습니다. 오히려 문을 열어주며 길을 비켜주었습니다. 왕을 지켜야 할 호위 무사들조차 칼을 내려놓았습니다. 이미 모든 마음이 왕을 떠나 있었던 것입니다. 궁궐의 문이 소리 없이 열렸습니다. 삭은 나무가 내는 낮은 마찰음만이 정막을 가르며 흘러나왔습니다. 왕은 침전에서 그 소리를 들었습니다. 처음에는 희미했습니다. 멀리서 들려오는 발자국 소리, 사람들의 움직임, 낮게 오가는 목소리들. 하지만 점점 가까워졌습니다. 그 소리들이 자신이 있는 전각을 향해 다가오고 있었습니다. 왕의 심장이 조용히 뛰기 시작했습니다. 무언가 잘못되고 있다는 것을 본능적으로 느꼈습니다. 하지만 이상하게도 두려움보다는 묘한 예감이 먼저 찾아왔습니다. 마치 오래전부터 기다려온 순간이 마침내 도착했다는 듯한 느낌이었습니다. 얼마 지나지 않아 문 밖에서 인기척이 들렸습니다. 누군가 조심스럽게 문을 두드렸습니다. 단호하지만 정중한 소리였습니다. 문이 천천히 열렸습니다. 은은한 등불의 빛이 어두운 침전 안으로 스며들었습니다. 그 빛 속에서 박원종의 얼굴이 보였습니다. 평소 왕 앞에서 고개를 숙이던 그 사람이 이제는 다른 표정으로 왕을 바라보고 있었습니다. 왕은 그 눈빛을 보고 모든 것을 깨달았습니다. 이제 끝이라는 것을, 더 이상 왕이 아니라는 것을, 자신이 서 있던 자리가 조용히 무너져 내렸다는 것을 알았습니다. 그 순간, 이상하게도 왕의 마음속에는 분노나 저항의 마음이 일어나지 않았습니다. 오히려 깊은 곳에서 알 수 없는 평온함이 찾아왔습니다. 오랫동안 짊어지고 있던 무거운 짐이 서서히 내려지는 느낌이었습니다. 옥좌의 무게, 왕관의 압박, 끝없는 의심과 두려움, 채워지지 않는 공허함이 한꺼번에 사라지는 것 같았습니다. 마치 보이지 않는 쇠사슬이 풀려나가듯 그동안 자신을 올가매던 모든 것들이 조용히 멀어져 가고 있었습니다. 왕은 천천히 자리에서 일어났습니다. 골룡포 자락이 바닥에 부드럽게 흘러내렸습니다. 그 화려했던 옷은 이제 더 이상 왕의 것이 아니었습니다. 박원종이 조심스럽게 다가와 다른 옷을 건넸습니다. 평범한 백성들이 입는 소박한 옷이었습니다. 왕은 저항하지 않았습니다. 화려한 골룡포를 벗고 그 소박한 옷으로 갈아입었습니다. 비단이 사라지고 무명이 몸을 감쌌습니다. 하지만 이상하게도 그 옷이 더 편안하게 느껴졌습니다.
마치 오랫동안 입지 못했던 자신만의 옷을 다시 찾은 것 같았습니다. 궁궐 밖으로 나가는 길은 고요했습니다. 사람들이 왕의 앞뒤를 에워쌌지만 아무도 거친 손을 대지 않았습니다. 그저 조용히 길을 안내할 뿐이었습니다. 왕은 그들 사이를 걸으며 자신이 지난 12년 동안 살았던 궁궐을 천천히 뒤돌아보았습니다. 달빛 아래 고요히 서 있는 전각들, 자신이 수없이 거닐었던 후원의 나무들, 어머니를 그리워하며 밤마다 찾았던 사당이 눈에 들어왔습니다. 그 모든 것들이 이제는 더 이상 자신의 것이 아니었습니다. 하지만 왕의 마음은 이상할 정도로 담담했습니다. 슬픔보다는 해방감이, 분노보다는 안도감이 더 컸습니다. 왕이라는 이름으로 살아온 시간이 얼마나 무거웠는지 그 짐을 내려놓고 나서야 비로소 깨달았습니다. 궁궐의 정문이 보였습니다. 그 문을 나서면 다시는 이곳으로 돌아올 수 없다는 것을 알고 있었습니다. 왕은 잠시 걸음을 멈추고 고개를 들어 하늘을 바라보았습니다. 맑은 가을 하늘에 별들이 조용히 빛나고 있었습니다. 저 별들은 변함없이 제자리에서 빛나고 있지만 자신의 자리는 이미 사라져 버렸습니다. 그 사실이 슬프기보다는 어쩐지 당연하게 느껴졌습니다. 왕은 다시 걸음을 옮겼습니다. 궁궐의 문을 지나 긴 담장을 따라 어둠 속으로 천천히 걸어갔습니다. 뒤돌아보지 않았습니다. 뒤돌아볼 필요가 없었습니다. 이미 끝난 시간이었으니까요. 그렇게 왕은 옥좌에서 내려왔습니다. 저항도 분노도 절규도 없었습니다. 그저 조용히 담담하게 운명을 받아들였습니다. 12년 동안 왕으로 살았던 시간이 그 밤 한순간에 끝났습니다. 하지만 그 끝은 처참하지 않았습니다. 오히려 평온했습니다. 왕관을 벗는 순간 비로소 한 사람의 인간으로 돌아갈 수 있었습니다. 복수와 권력, 의심과 두려움으로 가득했던 삶에서 벗어나 이제는 그저 평범한 사람이 될 수 있었습니다. 달빛은 여전히 창덕궁을 비추고 있었습니다. 하지만 그 안에는 더 이상 왕이 없었습니다. 텅 빈 옥좌만이 고요히 남아 있었습니다. 새로운 왕이 곧 그 자리에 오를 것입니다. 세상은 계속 돌아갈 것입니다. 하지만 왕좌를 내려온 그 사람에게는 이제 다른 시간이 흘러가기 시작했습니다. 고요히 내려놓은 왕관의 무게만큼 그의 어깨는 가벼워졌습니다. 그리고 그 가벼움 속에서 오랜만에 깊고 평온한 숨을 내쉴 수 있었습니다. 운명이 문을 두드린 그 밤, 왕은 스스로 그 문을 열고 새로운 길 위로 한 발짝 내디뎠습니다. 1506년 9월 강화도 교동으로 향하는 길은 조용했습니다. 한양을 떠나 서쪽으로 향하는 길, 이제 평범한 옷을 입은 그는 말 위에 몸을 맡긴 채 멀어져 가는 도성을 바라보았습니다. 가을 들판에는 누렇게 익은 벼가 고개를 숙이고 있었고 바람이 불 때마다 물결처럼 일렁였습니다. 하늘은 높고 맑았습니다. 구름 한 점 없는 푸른 하늘 아래 그는 천천히 움직이는 말의 걸음에 몸을 맡겼습니다. 한양의 궁궐과 높은 담장들이 점점 작아지더니 이윽고 시야에서 사라졌습니다. 그 모습을 보며 그는 슬픔보다는 묘한 자유로움을 느꼈습니다. 며칠을 걸어 바다가 보이는 곳에 도착했습니다.
강화도 교동은 작고 외진 섬이었습니다. 푸른 바다가 섬을 둘러싸고 있었고 갈매기들이 하늘을 자유롭게 날아다녔습니다. 파도 소리가 끊임없이 들려왔고 바람은 짠 바다 냄새를 실어 날랐습니다. 그가 머물게 된 곳은 소박한 집이었습니다. 궁궐의 화려한 전각과는 비교할 수 없을 만큼 작고 초라했습니다. 낡은 기와지붕, 좁은 마당, 단출한 방 하나. 하지만 그 소박함 속에는 궁궐에서 느낄 수 없었던 편안함이 숨어 있었습니다. 처음 며칠은 낯설었습니다. 아침에 눈을 뜨면 궁궐의 높은 천장이 아닌 낮은 석가래가 보였습니다. 귀를 기울이면 신하들의 발소리가 아닌 파도 소리가 들려왔습니다. 창밖으로 보이는 것은 궁궐의 담장이 아니라 끝없이 펼쳐진 바다였습니다. 하지만 시간이 지나면서 그는 그 낯설매 익숙해져 갔습니다. 이제 자신은 왕이 아니라는 사실을, 다시는 옥좌로 돌아갈 수 없다는 현실을 조용히 받아들였습니다. 날마다 비슷한 하루가 반복되었습니다. 아침이면 창문을 열고 바다를 바라보았습니다. 햇살이 물결 위에서 반짝이는 모습을 한참 동안 지켜보았습니다. 갈매기들이 울며 날아가는 모습을 따라 시선을 옮겼습니다. 그렇게 아무 생각 없이 시간을 보내는 일이 처음에는 어색했지만 점점 마음이 편안해졌습니다. 밥상은 조촐했습니다. 보리밥과 나물 몇 가지가 전부였지만 그는 그 소박한 음식을 천천히 꼭꼭 씹어 먹었습니다. 궁궐에서는 산의 진미를 차려놓고도 입맛이 없었습니다. 하지만 이곳에서는 아무도 그를 지켜보지 않았고 그 자유로움이 음식을 더욱 맛있게 만들었습니다. 오후가 되면 작은 마당을 천천히 거닐었습니다. 궁궐의 넓은 후원과는 비교할 수 없을 만큼 좁은 공간이었지만 그 안에서도 계절의 변화가 느껴졌습니다. 마당 한 구석에 핀 들꽃, 담장에 기어오르는 덩굴, 바람에 흔들리는 풀잎들이 그의 눈에 들어왔습니다. 저녁이면 바닷가로 나가 모래밭에 앉았습니다. 해가 서쪽 바다로 천천히 내려앉는 모습을 바라보았습니다. 붉게 물든 하늘과 검푸른 바다가 만나는 수평선, 그 경계가 흐릿하게 번지는 순간을 조용히 지켜보았습니다. 파도가 밀려와 발끝을 적시고 물러갔습니다. 파도 소리는 마치 어머니가 불러주던 자장가처럼 들렸습니다. 철썩, 철썩, 규칙적으로 들려오는 그 소리에 귀를 기울이고 있으면 마음이 차분해졌습니다. 이곳에서는 왕이라는 이름도 권력도 복수도 아무런 의미가 없었습니다. 밤이 되면 파도 소리가 자장가가 되었습니다. 궁궐에서는 밤마다 잠을 이루지 못했습니다. 의심과 불안, 외로움과 공허함이 끊임없이 마음을 괴롭혔습니다. 하지만 이곳에서는 달랐습니다. 파도가 밀려왔다가 물러가는 소리, 바람이 창호지 문을 스치는 소리를 들으며 눈을 감으면 어느새 깊은 잠 속으로 빠져들었습니다. 하늘에는 별들이 쏟아질 듯 빛났습니다. 궁궐에서는 높은 담장에 가려 보이지 않던 별들이 이곳에서는 손을 뻗으면 닿을 듯 가깝게 느껴졌습니다. 그는 마루에 앉아 별들을 하나하나 세어보았습니다. 북두칠성을 찾고 견우와 직녀를 찾았습니다.
어릴 적 어머니 무릎을 베고 누워 별자리 이야기를 들었던 기억이 떠올랐습니다. 그때는 세상 모든 것이 신기하고 아름다웠습니다. 그는 별들을 보며 조용히 어머니를 불렀습니다. 소리 내어 부르지는 않았습니다. 마음속으로 아주 조용히 불렀습니다. 바람이 불어와 그의 뺨을 스쳤습니다. 마치 어머니의 손길처럼 부드럽고 따뜻했습니다. 교동에서의 시간은 느리게 흘러갔습니다. 그는 더 이상 화를 내지도 슬퍼하지도 않았습니다. 그저 하루하루를 담담하게 받아들였습니다. 해가 뜨면 일어나고 해가 지면 잠자리에 들었습니다. 가끔은 붓을 들어 글을 쓰기도 했습니다. 하지만 예전처럼 분노나 원망을 담은 글이 아니었습니다. 바다와 바람, 구름과 별을 노래하는 시였습니다. 그의 마음 속에 있던 날카로운 가시들은 파도에 씻겨 무뎌졌습니다. 어느 날 그는 바닷가 바위에 앉아 갈매기들을 바라보았습니다. 갈매기들은 자유롭게 하늘을 날아다녔습니다. 그는 그 모습을 보며 생각했습니다. 비록 몸은 유배지에 묶여 있지만 마음만은 그 어느 때보다 자유로웠습니다. 더 이상 누구의 눈치도 볼 필요가 없었고 더 이상 누구를 미워할 필요도 없었습니다. 왕이라는 이름을 내려놓고 한 사람의 인간으로 돌아온 그에게 강화도의 나날은 고요한 치유의 시간이었습니다. 복수와 권력으로 얼룩졌던 과거를 조용히 내려놓고 남은 시간을 담담하게 받아들이는 법을 배워가고 있었습니다. 세상은 여전히 돌아가고 있었습니다. 한양에서는 새로운 왕이 즉위했고 조정은 다시 움직이기 시작했습니다. 하지만 그 모든 일들이 이제는 그와 상관없는 먼 이야기처럼 느껴졌습니다. 강화도의 바람은 계절이 바뀌어도 끊임없이 불어왔습니다. 파도는 쉬지 않고 밀려왔다가 물러갔습니다. 갈매기는 여전히 자유롭게 하늘을 날았습니다. 그 변함없는 자연의 흐름 속에서 그는 자신의 자리를 찾아가고 있었습니다. 바다가 들려주는 자장가는 밤마다 그를 평온한 잠 속으로 이끌었습니다. 그 잠 속에서 그는 어머니를 만났고 어린 시절로 돌아갔습니다. 그리고 아침이 오면 다시 눈을 떠 새로운 하루를 조용히 맞이했습니다. 강화도의 고요한 나날은 그렇게 흘러가고 있었습니다. 한 사람의 삶이 천천히 그러나 평온하게 마무리를 향해 걸어가고 있었습니다. 더 이상 왕이 아닌 그저 바다와 바람을 벗삼아 사는 평범한 사람으로서 말입니다. 1506년 11월 강화도 교동의 겨울이 깊어가고 있었습니다. 바다에서 불어오는 바람은 날마다 더 차가워졌고 파도는 하얀 거품을 일으키며 해변에 부딪혔습니다. 작은 유배지 마당에는 서리가 하얗게 내려앉았고 앙상한 나뭇 가지 사이로 겨울 햇살이 희미하게 스며들었습니다. 그는 침상에 조용히 누워 있었습니다. 몸은 많이 야위었고 기운도 눈에 띄게 쇠약해져 있었습니다. 하지만 그의 얼굴에는 그 어느 때보다 깊은 평온이 머물러 있었습니다. 궁궐에서 보였던 날카로운 눈빛도 세상을 향한 분노도 모두 사라지고 없었습니다. 창호지 문 밖으로 파도 소리가 끊임없이 들려왔습니다. 철썩 철썩
그 규칙적인 소리는 마치 어머니가 불러주던 자장가처럼 그의 귓가를 감쌌습니다. 그는 희미하게 미소를 지었습니다. 이제 곧 그 자장가의 주인을 만날 수 있을 것 같았습니다. 기억 속에서 어머니의 모습이 떠올랐습니다. 따뜻한 봄날 창덕궁 후원에서 자신의 작은 손을 잡고 꽃 구경을 하던 어머니였습니다. 부드러운 비단 옷에 감촉, 은은하게 풍기던 꽃향기, 그리고 다정하게 속삭이던 목소리가 30년의 세월을 뛰어넘어 생생하게 되살아났습니다. 7살에 어머니를 잃고 그 상처를 안고 살아온 긴 세월이 파노라마처럼 스쳐 지나갔습니다. 왕위에 올라 복수를 꿈꾸던 날들, 분노와 외로움으로 가득했던 밤들, 그리고 마침내 모든 것을 내려놓고 이 작은 섬에 이르게 된 여정까지. 그 모든 시간이 이제는 아득하고 평화로운 기억으로 느껴졌습니다. 그는 마음속으로 어머니를 불렀습니다. 너무 오래 기다리게 해서 죄송하다고, 이제 곧 만나러 가겠다고 조용히 속삭였습니다. 해가 서쪽 바다로 기울어 가고 있었습니다. 창밖으로 보이는 수평선이 붉게 물들어 갔습니다. 갈매기 한 마리가 그 붉은 하늘을 가로질러 자유롭게 날아갔습니다. 그는 그 모습을 바라보며 생각했습니다. 저 새처럼 가볍게 아무것도 짊어지지 않고 날아가고 싶다고 말입니다. 밤이 찾아왔습니다. 둥근 달이 바다 위로 떠올라 은빛 길을 만들었습니다. 달빛이 물결 위에서 반짝이며 춤을 추었습니다. 파도 소리는 더욱 부드럽게 들려왔습니다. 그는 천천히 눈을 감았습니다. 몸이 깃털처럼 가벼워지는 것을 느꼈습니다. 평생을 짓누르던 왕관의 무게도, 복수의 짐도, 외로움의 고통도 모두 사라졌습니다. 대신 그 자리에 따뜻한 빛이 채워졌습니다. 어둠 속에서 어머니가 나타났습니다. 어머니는 예전처럼 환하게 웃으며 두 팔을 벌리고 있었습니다. 그 품은 여전히 따뜻했고 그 미소는 여전히 다정했습니다. 그는 어린아이가 된 것처럼 어머니의 품으로 천천히 걸어갔습니다. 어머니가 그를 꼭 안아주었습니다. 오랫동안 그리워하던 그 품이었습니다. 세상의 모든 추위와 아픔을 막아주는 안전한 곳이었습니다. 그는 어머니 품에 얼굴을 묻고 조용히 눈물을 흘렸습니다. 하지만 그것은 슬픈 눈물이 아니었습니다. 마침내 집으로 돌아온 기쁨의 눈물이었습니다. 어머니가 자장가를 불러주기 시작했습니다. 부드러운 목소리가 그의 영혼 깊숙이 스며들었습니다. 그는 그 노래를 들으며 깊고 평온한 잠 속으로 빠져들었습니다. 1506년 11월 20일 30살의 나이로 그는 조용히 숨을 거두었습니다. 그의 마지막은 화려하지 않았습니다. 웅장한 장례식도 통곡하는 신하들도 없었습니다. 그저 강화도의 바람과 파도 소리만이 그의 마지막 길을 배웅했습니다. 하지만 그것으로 충분했습니다. 그는 더 이상 왕이 아니라 어머니 품으로 돌아간 한 아들로서 영원한 안식을 찾았으니까요. 오늘 우리는 한 사람의 긴 여정을 함께 걸어왔습니다. 상처로 시작해 복수로 타올랐다가 결국 조용한 평화로 마무리된 삶이었습니다. 역사는 그를 폭군이라 기록했지만 우리가 기억하는 것은 어머니를 그리워한 한 아들의 외로움과
끝내 사랑을 찾아 집으로 돌아간 한 영혼의 이야기입니다. 연산군이라는 이름은 그렇게 역사 속으로 멀어졌습니다. 하지만 그가 마지막 순간에 느꼈던 그 따뜻한 평온함은 지금 이 밤 우리 곁에 조용히 머물고 있습니다. 긴 여행을 마친 그가 어머니의 품에서 영원히 잠들었듯이 여러분도 오늘 밤 가장 편안한 곳에서 깊은 잠에 드시기를 바랍니다. 하루의 모든 걱정과 피로는 문 밖에 두고 따뜻한 이불의 감촉을 느끼며 부드러운 어둠에 몸을 맡겨보세요. 파도가 밀려왔다가 물러가듯 여러분의 호흡도 자연스럽게 깊어지고 있을 것입니다. 그 고요한 리듬 속에서 편안한 꿈나라로 천천히 걸어가시길 바랍니다. 꿈꾸는 사관의 연산군 이야기는 여기서 마무리됩니다. 다음 시간에도 또 다른 역사 속 인물의 이야기로 여러분의 고요한 밤을 함께하겠습니다. 편안한 밤 되세요. 좋은 꿈 꾸세요. 안녕히 주무세요.